ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรเจ้าจุต๋นจุองค์ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัทตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นบริการสาธารณะต่างๆ ส่งสัญญาณออกอากาศตางสถานีวิทยุ วัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ตุ๊เจ้าหลวง ตุ๊เจ้าน้อย ได้เปิดตางหอกระจายข่าวเสียงภายในวัดก็ดี ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดสัญญาณลำโพงเสียงต๋ามสายของหมู่บ้าน หื้อกับญาติโยมศรัทธานาบุญได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร สาธุชนญาติโยม เอฟซี แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอของเฟซบุ๊กไลฟ์ของป้อออกแม่ออกศรัทธาครูบาอาจ๋ารย์ เอฟซี ตี้ได้เข้ามาแล้ว ได้เมตต๋ากดแชร์ แชร์บุญ แชร์เสียงธรรมนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน เปื้อตี้จะได้ฮับฟังสารธรรมปื๊นบ้านล้านนากำเมือง ก็ต้องขอกราบขอบพระคุณทุกท่านตวยเนาะ ตี้เข้ามาแล้วได้กดแชร์ แชร์สิ่งดีๆ ไปยังกลุ่มเปื้อนๆ เฮา รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือญาติโยมฮ้องขานกั๋นว่า ตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำสาระกำสอน ธรรมะแบบปื๊นบ้านล้านนาเมืองเหนือ ฮักษาภาษาถิ่นภาษากำเมือง หื้อลูกหลานเฮาได้สืบทอดไป ดังตี้ได้กล่าวตี้เปิ้นบอกไว้ว่ากำเมือง ถ้าเฮาบ่อู้แล้วใผจะอู้ เพราะนั้นตุ๊ลุงก็พยายามอู้จ๋าภาษาถิ่น ภาษากำเมือง และก็ต้องขออภัยกับญาติโยมตี้ฟังภาษาล้านนาภาษาถิ่นอาจจะไม่ค่อยรู้เรื่อง แต่ถ้าฟังไปฟังไปเดี๋ยวก็จะรู้เรื่องเอง พยายามฮักษากำเมืองเฮาไว้ ต๋อนนี้ตางหน้าจอเฟซบุ๊กไลฟ์ก็หลั่งไหลกั๋นเข้ามาโละๆ เนาะ อะไรเป๋นโละๆ ตุ๊ลุง ก็หลั่งไหลกั๋นเข้ามาเรื่อยๆ ตึงพระสงฆ์องค์เณร ตึงญาติโยมศรัทธา เข้ามาติดต๋ามฮับฟังฮับชมทั้งภาพและเสียงตางหน้าจอเฟซบุ๊กไลฟ์ เวลาก็โวยแป๊บๆ กำเดียวก็ไป 10 กว่านาทีละ เปื้อบ่หื้อเสียเวลา ก็จะได้เตสน์เตสนาธรรมหื้อทุกท่านได้ฮับฟังกั๋นต่อก่อนเนาะ กำเดียวต๊ายรายก๋าน 4-5 นาที ก็ก้อยมาตั๊กมาตวายมาอู้จ๋ากับครูบาอาจ๋ารย์ญาติโยม เอฟซี ทั้งตางหน้าจอเฟซบุ๊กไลฟ์ และก็ตางสถานีวิทยุตางบ้านตางจอง ก็มาฟังกั๋นต่อในเรื่องของสุริยคราสกุมาร ตุ๊ลุงได้เตสน์ไปหกผูกแล้วเนาะ ผ่านไปหกผูกละ ในต๋อนก่อนก็มาเถิงยังต๋อนตี้เสนาอำมาตย์ข้าทาสบริพารได้มาทูลเจิญเอายังหน่อโพธิสัตว์เจ้าสุริยคราส เปื้อตี้เข้าปิ๊กเข้าบ้านเข้าเมือง ซึ่งหลังจากตี้โพธิสัตว์เจ้าสุริยคราสได้ลาป้อฤๅษี ได้ลาป้อพญาเมืองนาค ลาเกษณา เปื้อมาหาแม่หาอุ๊ย ตี้อยู่กับป้อฤๅษีในป่าเขาลำเนาไพร โดยมีแก้ววิเศษ แก้ววิทูล หรือว่าแก้วมณีโชติ ตี้ป้อพญานาคเอาหื้อ เปื้อได้ส่องดูส่องผ่อว่าแม่เป๋นอยู่จาใด อุ๊ยอยู่จาใด ตี้ไหนอยู่กับใผ ต๋อนนี้ก็ฮู้แล้วก็มาสู่ยังตี้อยู่ปัณณศาลา กับป้อฤๅษีมาปบมาปะกั๋นปะตกปะเสี้ยง คำนี้ก็ทราบไปเถิงยังพญาเจ้าเมือง อันเป๋นป้อ คือพญาแสงคำ หรือตี้เมืองแสงคำ คือพญาสุวรรณเนตร ก็ได้หื้อเสนาอำมาตย์มากราบทูลเจิญ เปื้อตี้จะเอาลูกคือสุริยคราสกับมเหสี ปิ๊กบ้านปิ๊กเมือง ซึ่งต๋อนนี้ก็หมู่เสนาอำมาตย์มาเถิงเรียบร้อย แล้วก็โดนทดสอบ หรือว่าโดน เปิ้นฮ้องอะหยัง แสดงฤทธิ์เดชหื้อหันเหียก่อน โดยพรหมเสนา ซึ่งเป๋นสหายของโพธิสัตว์เจ้า ได้แสดงอิทธิฤทธิ์ต่างๆ หื้อหัน จ๋นตื้อหมู่ตื้อมวลยอมสิโรราบหมด แล้วก็ไปทูลเจิญสุริยคราสปิ๊ก สุริยคราสก็บอกว่า โอ้ เฮานี้บ่ปรารถนาตี้จะปิ๊กบ้านปิ๊กเมืองละ เพราะว่าหมู่ข้าทาสบริพารแม้กระทั่งป้อ เปิ้นก็บ่ใจ้ชอบขี้หน้า เปิ้นก็บ่ใจ้ชอบเฮาเต้าใด ไปเน่อก็กั๋วจะไปเป๋นสิ่งตะกิดตะขวางจิตขวางใจ๋ ขวางหน้าขวางต๋าเปิ้น บ่ใค่ฮับขัน หมู่เสนาอำมาตย์ก็บ่ฮู้จะเยียะจาใด ก็เลยนำความนี้ไปบอกป้อฤๅษี ป้อฤๅษีก็ได้บอกได้กล่าวได้เตื๋อนว่า โอ้ เจ้าสุริยคราสเหย เรื่องราวต่างๆ ตี้มันผ่านมาแล้ว ก็หื้อมันผ่านไปเหีย บ่ต้องเก็บเอามาคิด บ่ต้องเอามาใส่หยังละ อดีตคือจี้กุ่ง อดีตก็คือความฝัน หื้อมันไปเปลี่ยนไป ป๊นไปเหีย ไปแก้หยังก็บ่ได้ละ เอาปัจจุบันเฮาเนี้ย เพราะว่าก็ยังมีคนตี้เปิ้นรออยู่ บ่ต้องเอากำเก่ากำหยังมาอู้มาจ๋าละ มันจะบ่ม่วน มันจะผิดหัวกั๋น เปิ้นว่าตุ้มผ้าลายหมาเห่า โคนกำเก่า มันจั่งผิดหัวกั๋น บ่มีอะหยังละตี้จะหื้อ ตี้จะเป๋นตานเต้าหื้ออภัยตาน ก๋านฮู้จักหื้ออภัยกั๋นนั้นน่ะ เป๋นสิ่งตี้ดี เป๋นสิ่งตี้ควรปฏิบัติ อันเนี้ยญาติโยมตังหลาย แม้กระทั่งปัจจุบันเนี้ย สถานการณ์บ้านเมืองเฮาปัจจุบันเนี้ย ก็ควรจะต้องปรับเปลี่ยนทัศนคติกั๋นพ่องเนาะ ฮู้จักหื้ออภัยกั๋นไป บ่ต้องไปเอาเรื่องเก่าเรื่องเดิม เฮาก็ฮู้ว่าสาเหตุมันมาจากนั้นจากนี้ ลองปรับเปลี่ยนหื้ออภัยกั๋นไป แม้กระทั่งก๋านบ้านก๋านเมืองปัจจุบันนี้ก็เหมือนกั๋นเนาะ ตุ๊ลุงก็ใค่ฝากไว้กับญาติโยมศรัทธานาบุญเฮา หมู่นักปราชญ์ราชบัณฑิตผู้ฮู้ตังหลาย เฮาก็ควรตี้จะมาปรับเปลี่ยนกั๋นพ่อง แบ่งฝักแบ่งฝ่าย แบ่งพรรคแบ่งพวก บ่ลดลาวาศอก เอาทิฐิ ความคิดความหันของตั๋วเก่าเฮาเป๋นใหญ่ บ่ยอมฮับฟังกำใผ อันเนี้ยมันก็จะเดือดร้อน ลองเอามาปรับเปลี่ยน ลด หรือว่าถอยกั๋นคนละน้อย แล้วก็ทดลองผ่อไป ว่าจะบ่อู้นะ แต่ว่านี่บ่ได้ยุ่งเกี่ยวก๋านบ้านก๋านเมืองเนาะ แต่ขอลองนำเอาธรรมะฝากฝังไว้กับท่านตังหลาย ลองคิดพิจารณาผ่อ อย่างเปิ้นจะเลือก เปิ้นจะตั้งรัฐบงรัฐบาล เฮายังบ่หันหยังเตื้อ ก็ลองผ่อไปก่อน เพราะมันตึงมีระยะเวลาลอ 4 ปี๋นี่มันบ่ใจ้เมินนะ กำเดียวก็เถิงละ ยังบ่ได้เลือกตั้งมาป๊บแป๊บป๊บแป๊บเข้ามา 2-3 เดือนละฮะ มันโวย ลองผ่อโล ว่าเขาจะเยียะได้ก่อ ทำกั๋นได้ก่อ ผ่ออย่างบ้านเปิ้นเมืองเปิ้น เปิ้นก็ 4 ปี๋ ดีก็เลือกต่อไป บ่ดีก็สอนกั๋นไป เพราะมันอยู่ตี้เฮา อันเนี้ยเหมือนเดียวกั๋นกับเรื่องราวของสุริยคราสเนี่ย ป้อฤๅษี ตลอดจ๋นเหล่าเสนาอำมาตย์ข้าราชก๋านผู้ใหญ่ ก็ปลอบประโลมหื้อกับโพธิสัตว์เจ้าสุริยคราส สุริยคราสก็ฟังไป คิดไป เออ มันเป๋นเช่นนั้นโล เฮาจะเยียะจาใดหื้อบ้านเมืองเฮาเจริญก้านกุ่งรุ่งเรือง ถ้าเฮาต่างมีทิฐิบ่หันหน้าเข้าหากั๋น บ่หื้ออภัยกั๋น มันก็ไปกั๋นบ่ได้สักเตื้อ สุดท้ายก็เลยลดลาวาศอก ยอมลด แล้วก็ฮับขัน เพื่อตี้จะได้ปิ๊กบ้านปิ๊กจอง ปิ๊กไปอยู่กับครอบครัว ปิ๊กไปสร้างสรรค์สังคม ไปพัฒนาประเทศชาติ หื้อเจริญก้านกุ่งรุ่งเรืองต่อไป เรื่องราวของสุริยคราสกุมารจะเป๋นจาใด เจิญป้อออกแม่ออกศรัทธาญาติโยมเฮาเจ้าข้าตังหลาย ได้ปากั๋นติดต๋ามฮับฟังในต๋อนตี้ 7 หรือว่าผูกตี้ 7 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพธิสัตโต รัตนะปุเร รัจจังกะเร สีสาธะโว ดูราสัปปุริสะตังหลาย นิยายนี้จักเล่าเถิงหน่อเนาโพธิญาณ มีสมภารยังไปกว้าง พงเสพสร้างปารมี ในปุรีเมืองกว้าง ผากฏจื้อไว้ว่าเมืองแสงคำ อันว่ากำตานเล่าว่านอก พระหน่อเนาบุญเรืองเสวยเมืองอันใหญ่ มีเครื่องติ๊บใจ๊หลายประก๋าน คือยอดคำคานวิโรจน์ แก้วมณีโจทย์ใสสี แก้วทิพจักขุดีเลิศแล้ว ตังดาบแก้วสลีกัญไชย กำลือไปทั่วห้องประเทศต้อง นานาโสราจา อันว่าพญาต๋นเอกอ้างยังไปมีจ๊างมงคล ฝูงรีปนเสาะสอด พับแผ่วรอดดงหนา ก็ยังหาบ่ได้ตี้นั้นไซร้ ยังมีหัตถี จ๊างตั๋วองอาจเป๋นเจื้อจาติแห่งจ๊างสัตตัน เกิดในหิมวันป่ากว้าง ตัดตี้คังสละฉัตรทัน มีผิวพรรณขาวดั่งฝ้าย เตียวย่างย้ายงามต๋า มีสองงางอนงามอาจ กลิ่นคันธจาติหอมดั่งจันทร์แดง ควรเป๋นจ๊างแป๋งล้ำยิ่งแก่เจ้าจอมมิ่งผู้บาน จึงบันดาลฮ้อนไหม้แก่เต๊าไท้ขุนสวรรค์ เต๊าก็ผันไหว้หน้าผ่อใต้ลุ่มฟ้าจุมปู ก็หันหน่อสัพพัญญูต๋นเอกอ้างยังไปมีจ๊างมงคล เต๊าก็ลงจากเวไชยนต์แห่งห้องไปสู่ประเทศต้องหิมปาน แล้วก็เข้าไปหาจ๊างสารตั๋วงามอาจ โป๋งถ้อยวาดเจียรจาว่า ดูราพญาจ๊างตั๋วองอาจ มีวรรณจาติขาวงาม เกิดมาต๋ามพระบาทแห่งเจ้าสุริยคราชบุญมี บัดนี้เต๊าเสวยปุรีเมืองใหญ่ ยังบ่มีจ๊างไปมงคล เจ้าควรดีเอาต๋นไปอยู่เป๋นจ๊างแก้วกู้องค์คำ และนา อันว่าพญาจ๊างก็กล่าวอ้างไขจา ว่าหน่อปุทธาเจ้าสุริยคราชอยู่ห้องราชเมืองใด ไก๋กาว่าไก๋ข้าบ่ห่อนได้ยินฟัง ป่าไม้บังดอยคัน ข้าบ่จ้างดันเตียวไปแลนา ว่าอั้น เมื่อนั้นขุนสวรรค์ฟากฟ้า ก็ไหว้หน้าตอบกำดีว่า ดูราตั๋วองอาจ กูนี้หยาดจากฟ้าลงมา กูจักปามึงไปสู่ยังตี้อยู่เจ้าจอมธรรม ในเมืองแสงคำเมืองใหญ่ มึงเตี้ยงจักไปได้บ่สงกา แล้วขุนอินตาต๋นเอกอ้างก็เอามือลูบหลังจ๊างอยู่ไปมา หัตถีราชา อันว่าพญาจ๊างตั๋วขาวอ่อนก็ลดผ่อนตันตา มีก๋ายาน้อยกว่าเก่า หากจักเต้าแมวดีหลี ขาวงามดีบ่ดังเก่า กลิ่นรสเร้าดังจันทร์แดง ขุนสวรรค์ก็เอาจ๊างตั๋วแปงใส่ซ้า กลับเปตนาเป๋นนายพราน สะปายจ๊างสานตูเดียวเตียวกว่า ไหว้นาสู่เวียงใจ๋ เถิงเมืองไหนก็ยังจอดเอาซ้า จ๊างตอดก๋างหอ คนยอคอผ่องผ่อซ้อง แล้วเอิ้นฮ้องจาขาน ว่าดูรา นายพรานปู่เฒ่า ต้านป้อยเข้ามาเถิงหอ จักใคร่ขออันใดมาฮอด กึ๊ดใจ๋สอดอันใดแลนา เมื่อนั้น อินตาเจ้าฟ้ากลับเปตนาเป๋นนายพราน จิ่งไขกำหวาน ต้านกล่าวว่า ข้าแด่เต๊าและเสนา ข้านี้จราเฒ่าแก่ ย่อมใคร่ได้แต่เงินคำ จึงจักนำเอาจ๊างขาวขนอ่อนหอมจะจร ดังจันทร์แดงเป๋นของแปงควรก้า นับว่าได้ 120,000 ดีหลี แม้นยังมีใผใคร่ได้จุ่งซื้อไว้เต๊อะนา อันว่าเจ้าปาราก็ถามแถมเล่าว่า จ๊างปู่เฒ่าอยู่หนใด นายพรานก็ไขออกจากซ้า วางไว้สองหน้า คนตังหลายเขาแวดใหญ่ยื้อผ่อ หันจ๊างน้อยหน่องาแดง ปนดีแยงขาวอ่อน เขาบ่ห่อนได้หันมา มีคันธาหอมมาก เขาออกปากไขจา ว่าดูรา นายพรานป่าไม้ มึงกดก้าไว้ลวงลาย แสนคำป๋าย 20,000 ใผจักยื่นยอปัน ต๋ามดังตูหันเป่งป้อย จ๊างมึงน้อยเต้าตั๋วแมวลาย มึงจักขาย ตูจักซื้อ เต้าจักหื้อ 3 บาทเป๋นตรา ขุนอินตาเจ้าฟ้าอันกลับเปตนาเป๋นพรานไพร เยียะหายใจ๋เข้าออกแล้ว จึงบอกขี่เยียะ ว่าดูราเปื้อนตังหลายเหย น้อยใหญ่ ผิว่าสูเอาบ่ได้ดังลุงขาย ลุงก็จักผันผายไปตังหน้า เซาะขายหื้อเจ้าฟ้าผาปาลา ก๋านขุนอินตากล่าวแล้วก็เอาจ๊างแก้วหนีไป ก็มีหั้นแลนา อันว่ากลิ่นกันทะอันหอมแห่งจ๊างแล้ว หอมเลิศแล้วดังจันทร์แดง แผ่ไปตุ๊กแขวงตุ๊กตี้ คนอึ้งมีจากั๋นว่าอัศจรรย์แต๊ใส ใผฮู้ได้ว่าหอมสัง เขาอึ้งอั้งตุ๊กตี้ บ่ฮู้ถี่สักคน ก็มีหั้นแลนา อันว่าพญาอินตาก็ไปสู่ปาลาน้อยใหญ่ ลำดับไขว้กั๋นไป เปื้อลองใจ๋แห่งเต้าต๋นผาบดาวเวียงใจ๋ บ่มีพญาต๋นใดจักซื้อได้ต๋นต้านไท้อินตา จึงปาเอาจ๊างแก้วงามเลิศแล้ว ไร้เรืองไปเถิงเมืองแสงคำ ก็ยามค่ำสุริยะต่ำยามแลง ยามนั้นเจ้าจอมแป๋งสุริยราชกับตังอำมาตย์และปริวารไปเล่นสวนอุทยานดอกไม้ต๋นต้านไท้อินตา ก็ปาเอาจ๊างแก้วเข้าไปหาแล้ว เจียรจ๋าว่า ข้าแด่มหาราชเจ้า ข้านี้ถ่อยเฒ่าโรยแรง ใคร่ได้คำแดง 120,000 จะจิ่งเอาจ๊างมายื่นยอขอขาย ขอเจ้าผายโผดผายซื้อไว้ เตี้ยงจักได้เป๋นกุณแลนา อันว่ากษัตราต๋นเอกอ้าง ได้หันจ๊างเต้าตั๋วแมวลาย พระบุญผายหันยินหลาก จิ่งออกปากเจียรจ๋าว่า ดูราพรานปู่เฒ่า ต๋ามแต่ใจ๋เจ้าจักเอา เงินคำเฮามีบ่ระไว เฮาจักซื้อไว้เปื้อเอางาม เจ้าจุ่งต๋ามเฮาไปสู่ยังตี้อยู่หอใจ๋ ของอันใดมีเหลือแล เฮาจักหื้อเถ้าแก่อยู่สวัสดีแล้ว เจ้าบุญมี ก็กล่าวหื้อลูกเต้าและเสนาตังนางกัญญาหลายหมู่เข้าไปสู่ในเมือง คนยายเรืองเป๋นหมู่พรานเฒ่าปู่ก็โตยไป คนหลามหลายกลื่นเก๊า ตลับต่อเต้ารอดหอคำ ก็มีหั้นแลนา เมื่อนั้นโพธิสัตว์เจ้าบุญบ่เศร้าเรื่องไร เอาย้อยคำใสมาจั้งเงินคำหลั่งเหลือหลาย เต๋มแสนป๋ายสองหมื่น แล้วเอายื่นซื้อจ๊างซานปัน ดังนายพรานผู้เฒ่า วานวูอุ้มเว้า ก๋างยานเยียะใจ๋บานจมจื้น ย่อมือยื่นสาธุก๋าน ว่าข้าแด่พระหน่อผู้บานหน่อเนา หากมีแต่เจ้าต๋นเดียว ข้าเฒ่าเตียวมาตุ๊กตี้ บ่ฮู้กี้หลายเมือง พญาเรืองหลายหมู่ ข้าเข้าสู่ขายปัน เขาบ่เกยหันสักน้อย ก็กล่าวถ้อยเยาะเย้ยไปมาตี๋ราคา 2-3 บาท ข้าบ่อาจขายปัน จึงเตียวผันมาสู่เถิงตี้อยู่เวียงใจ๋ เต้ามีใจ๋ผายแผ่ ข้าเฒ่าแก่ยินดี บัดนี้เงินคำมีมากกว้าง ข้าเฒ่าบ่จ้างจักเอาไป ขอฝากไว้ในผาสาท แม่นเจ้าจอมราชสายใจ๋ แม่น 7 วันไปไปนา กั๋นตั๋วข้าบ่คืนมา ขอถวายปู๋จาแก่เจ้า ข้าเฒ่าบ่อาลัยแลนา อันว่ามหาสัตว์เจ้าต๋นผ่านแผ้วซื้อจ๊างแล้วก็จะถามว่าจ๊างสันงามขาวอ่อน ผิวบ่ผ่อนงามต๋า หากใหญ่มาเต้านี้ หรือจักใหญ่กว่านี้นั้นจา เมื่อนั้นขุนอินตาน้อมไหว้ยังพระบาทไท้ผู้บาน ว่าจ๊างสานตั๋วผาเสริฐ มันหากเกิดในดงคำ กั๋นได้กิ๋นหมากม่วงคำอันหวานอ่อนอ้อย จ๊างตั๋วน้อยก็จักใหญ่สูงมา นับได้สามวาเป๋นขนาด เป๋นจ๊างอาจมงคลแลนา ตี้นั้นหมู่เสนารีบเซาะไซ้ ปอก็หาได้หมากม่วงคำเหลือหลาย เอามาถวายยื่นต่อหื้อแก่หน่อโพธิญาณเต๊า ก็หื้อแก่นายพรานแถมเล่า พรานปู่เฒ่าก็กำลงจากหอใจ๋ กั๋นเถิงในข่วงกว้าง ก็เอาจ๊างออกจากสา ไหว้คนตังหลาย ยื้อผ่อหันเป๋นจ๊างน้อยหน่องางอน ขนขาวปอนงามอ่อน งามจะจ้อนนักหนา เมื่อนั้นขุนอินตาเจ้าฟ้าอันพรากนาจากสวรรค์ ก็เอาหมากม่วงคำปั๋นใส่ปากจ๊างกิ๋นแล้วหากสูงมาได้สามวาเป๋นขนาด เป๋นจ๊างเกี้ยวอาจงาแดง ขนขาวแป้งอ้วนอ่อน กลิ่นบ่ผ่อนเหลือใจ๋ หอมตลบไปทั่วห้อง ในเขตต๊องปุรีก็มีหั้นแลนา อันว่าเจ้าเมืองตังหลายน้อยใหญ่ ตุ๊กผู้ใฝ่จมบ้าน เหตุได้หันจ๊างสารตั๋วองอาจ เกิดเตียมบาทพญาตน เขาสะสนแต่งสร้างแป๋งโฮงจ๊างงามต๋า ประดับไปโดยแก้วติดปอกแล้วโดยคำแดง แล้วเอาจ๊างตั๋วแป๋งเข้าอยู่ เขาตังหมู่ก็เอากั๋นเล่นมหรสพนั้นสะเซ้า ดังตั๋วดาวเวียงใจ๋ คนหลามหลายบ่ขาดถ้วนขนาด 7 วันก็มีหั้นแลนา ตี้นั้นเสนาหารหนุ่มเฒ่าตังอำมาตย์เก่าและปู่พญา ก็ปึกษากั๋นแถมเล่าว่า พญาเจ้าต๋นผาปุรี ควรเฮาดีเซาะไซ้หามา ควรจักดามหรสพปางใหญ่ ส่งข่าวใจ๋ไปหา ตังพญาต่างดาวทั่วตุ๊กดาวผาปุรี หื้อเอาบุตรีงามแผ้วมาแอ่วเล่นปอยเฮา ยามนั้นก็จักเจิญพระปิงเป่าหน่อไท้ ไปแอ่วใก้ตอดต๋าแหย่ง แม่นเต๊าฮักแป๋งกิ่งหอย ยังนาฏน้อยนางได้ เฮาก็จักไปขอสู่ เอามาอยู่เป๋นเตวีควรจะแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุริยคราสกุมาร ผูกเจ็ดต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ สุริยคราสกุมาร จบไปแหมต๋อนนึ่ง เรื่องราวก็เข้มข้นขึ้น เนื้อหาสาระก็นักขึ้น หลังจากตี้เปิ้นมาขอสุริยคราสปิ๊กบ้านปิ๊กเมืองแสงคำ ทีแรกเจ้าก็บ่ฮับ แต่โดยหลายคนหลายท่านปึกษาหารือ แม้กระทั่งป้อฤๅษีก็ชี้แนะชี้นำ อย่างตี้เล่าไปแต่ต้น มีก๋านหื้ออภัยตาน เรื่องเก่าความหลัง ป๋งวางไว้ ละทิ้งขว้างไป บ่เก็บมาคิด เริ่มต้นใหม่เปื้อจีวิตตี้จะสดใส ก็ฮับเอาขันแก้ว ฮับเอากำอาราธนา แล้วก็นำปากั๋นเข้าสู่บ้านสู่เมืองแสงคำ ไปอยู่ในบ้านในเมือง โอ้ ของยังขาดไปแหมอย่างนึ่ง ของประดับกู้บุญบารมีก็คือจ๊างเผือกแก้วแงงอน หมู่เสนาอำมาตย์ก็ว่า โอ้ จะไปเซาะตี้ไหนจ๊า ของดี ของประดับ ของมีบุญ อย่างของพระบาทสมเด็จพระเจ้าอยู่หัวเฮา ทุกพระองค์เปิ้นก็จะมีจ๊างเผือก เปิ้นว่าจ๊างคู่บุญบารมี เหมือนของพญาเวสสันตระนะ อันนี้ก็เช่นเดียวกั๋น ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ต้องแถลงเปต แล้วก็ไปเซาะจ๊างเผือกแก้วแงงอน เจิญเอามาอยู่ โอ้ แล้วจะเอามาจาใด พญาจ๊างว่า ตั๋วข้าใหญ่ ข้าจะไปจาใด ในบ้านในเมืองแสงคำบ่ใจ้ใก้ๆ เปื้อไปไปปู๊นก็ไปมีบ่าเด็ดสะมอเล่แล้วกะ พญาอินทร์บอกว่า บ่ยาก ถ้าต้านจะไปต้านฮับปาก เดี๋ยวเฮาจัดก๋านเอง พอพญาจ๊างฮับปากจะไป พญาอินทร์ก็เป่าพรวด จ๊างก็ลดตั๋วปื๊ดลงมา ตั๋วเต้าแมว อะไรใดเล่าจะเต้าก๋านเสกเป่า ผู้วิเศษผู้มีบุญนะ นี่หยังได้หมดอะ บุญบารมีของเปิ้น มือเต้าตั๋วเต้าแมว พญาอินทร์ก็แถลงเปตเป๋นพราน เอาจ๊างตั๋วเต้าแมวนะใส่ซ้าไปเซาะขาย ไปเมืองใดก็ไปซื้อ จ๊างต้านอย่างตั๋วเต้าแมว ฮ้องแสนป๋าย อ๋อ เปิ้นหื้อ 2 บาทก็มี 3 บาทก็มี บ่ขาย เนี่ย อันใดก็ต๋าม ถ้ามันบ่ใจ้ของเฮานะ มันตึงบ่ใจ้ จ๋นกระทั่งไปเถิงเมืองแสงคำ ไปสู่โจ ไปเถิงพญาสุริยคราช พญาสุริยคราชก็ตัดสินใจ๋ ขณะนั้นก่ำลังอยู่ในป่าสวนอุทยาน พญาอินทร์ไปถามขายหื้อ บอกว่า โอ้ มีใผซื้อ เฮาซื้อ ไปบ้านไปเมืองไปก่อน ไปในบ้านในเมือง จากนั้นก็จะหื้อ พอไปเถิงบ้านเถิงเมือง โพธิสัตว์เจ้าสุริยคราชก็เอายอยคำวิเศษออกมา แล้วก็ปรารถนา ต๋อนนั้นก็เงินคำหลั่งไหลลง พอหลั่งไหลลงเข้ามากุ้ม เอาหื้อ ก็ยื่นปั๋นหื้อพญาอินทร์ พญาอินทร์ก็เอาจ๊างตี้ในซ้า โอ้ แล้วบ่าใดมันจะใหญ่ เปิ้นถามนะ โอ้ บ่ยาก จ๊างตั๋วนี้ ถ้าได้กิ๋นบ่าม่วงคำแล้วรับรองปื๊ดเดียวใหญ่ หมู่เสนาอำมาตย์ได้ยิน พญาเจ้าเมืองก็ได้ยิน ก็เลยใจ๊เสนาอำมาตย์ไปเซาะบ่าม่วงคำมาหื้อกิ๋น พอได้บ่าม่วงคำมา พญาอินทร์ตี้แถลงเปตเป๋นนายพราน ก็เอาซ้า ติ้วซ้าจ๊างน่ะลงจากผาสาทไปก๋างลาน เอาบ่าม่วงคำหื้อกิ๋น พอกิ๋นไปซะก็ปื๊ดใหญ่ขึ้นมาโปดโต สูงเต้า 2-3 วาแล้วก็นั้น เป๋นจ๊างตี้งดงามกู้บุญบารมี จากนั้นพญาอินทร์ก็มาขึ้นสู่ยังห้องพระโรงก็บอกว่า โอ้ เงินคำตี้ต้านซื้อ ตี้ต้านเอาหื้อเป๋นก้าจ๊างแสนป๋ายเนี่ย อันบ้านลุงก็ไก๋ บ่สามารถจะเอาไปได้ ขอฝากไว้นี่เน่อ ฝากไว้เนี่ย 3 วัน 7 วัน ถ้าเฮาบ่มาเอาก็ยกถวายคืนเต๊อะ บ่เอาอะ จากนั้นก็ร่ำลากั๋นไป พอได้จ๊างกู้บารมีได้หยังมาสะปะ หมู่เสนาอำมาตย์ก็ใค่เซาะกู้เซาะกิมหื้อเปิ้นแหมนะ โดยจะจัดงานสมโภช แล้วก็จะเจิญเจ้าพญาต่างบ้านต่างเมืองนำลูกสาวนำหยังมาแอ่ว เพื่อเปิ้นจะมีโอกาส เรื่องราวของสุริยคราชจะเป๋นจาใด เจิญติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ ใจ๋ความสำคัญ เนื้อหาเกร็ดแก่นความฮู้ เกร็ดแก่นเรื่องนี้ก็ ในต๋อนนี้ก็อยู่ตี้อภัยทานนั้น จะไปโขดไปเกลียดกั๋น นับตั้งแต่ในบ้านในจองปี้กั๋นน้องกั๋น ผัวกั๋นเมียกั๋น หื้ออภัยกั๋นเน่อ เรื่องใดตี้มันแล้วก็แล้วไป บ่ถ้าเก็บมาใส่จิตใส่ใจ๋ มันปกความเศร้าโศกโศกามันบ่ได้ บางพ่องนี่อยู่ตี้ไหนก็กึ๊ดเถิงแต่เรื่องเก่าเรื่องเดิม อันนั้นมันบั่นทอนสุขภาพจิต เอาตังหน้าเป๋นไปเต๊อะ ตังหลังบ่ต้องไปสนมันละ กำว่าบ่สนในตี้นี้ก็คือ อันตี้มันบ่ดีนะ บ่ต้องเอามาละ หื้ออภัยกั๋นไป แต่อันตี้ดีๆ นั่นก็หมวดเมี้ยนตวยมา สิ่งอันใดตี้มันบ่ดี ขุ่นข้องหมองใจ๋ ก็หื้ออภัยกั๋นไป หันหน้าเข้าหากั๋น ตั้งแต่สถาบันครอบครัว ปี้กั๋นน้องกั๋น ปรึกษาหารือกั๋นไป ความสุขก็จะเกิดขึ้นเน่อ ฝากไว้กับสาธุชนญาติโยมทุกท่านตวย วันนี้เวลาก็โวย เหลือเวลาแถมน้อยเดียวจะหมดละ ก็ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากับญาติโยมศรัทธาเนาะ วันนี้ตี้วัดป่าดาราภิรมย์ เปิ้นก็จะมีกิจกรรมวันอะหยังก็ ครบรอบ 150 ปี๋ ของพระชายาเจ้าดารารัศมี ซึ่งเป๋นพระราชายาเจ้านายฝ่ายเหนือ ในรัชกาลตี้ 5 บุญบารมีของพระองค์ท่าน ก็แผ่ไพศาลปกปักฮักษาบ้านเมืองเฮามาตลอด เปิ้นจะมีกิจกรรมทำบุญเนาะ ตั้งแต่ตะวาแล้วก็มี หรือตลอดจ๋นตี้คุ้มเจ้าดารารัศมี ตลอดจ๋นหลายๆ ตี้ แม้กระทั่งตี้หน้ากู่พระอัฐิของพระองค์ท่านตี้วัดสวนดอก เปิ้นก็มีกิจกรรมในภาคค่ำ ตุ๊ลุงก็ได้รับเมตตานิมนต์ไปร่วมเป๋นสงฆ์ตี้วัดป่าดาราภิรมย์ตวย ก็ลวดแจ้งญาติโยมศรัทธาเฮาเนาะ นอกจากนั้นก็จะมีกิจกรรมในเดือนหน้านี้ งานทำบุญอายุวัฒนมงคลครบรอบ 74 ปี๋ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 ซึ่งได้ทำบุญ เปิ้นจะทำบุญอายุวัฒนมงคล 74 ปี๋ 54 พรรษา ตุ๊ลุงได้รับเมตตานิมนต์ไปโปรดเมตตา รับทักษิณาตาน เจริญพุทธมนต์สืบจะต๋าตวย ในวันตี้ 3 วันอาทิตย์ตี้ 3 กันยาเนาะ เจิญทุกท่านไปร่วมโมทนามุทิตาก๋านสักการะ น้อมจิตน้อมใจ๋ถวายมุทิตาแด่พระเดชพระคุณหลวงป้อตวย อันนี้ก็เป๋นกิจกรรมงาน ในส่วนงานของตุ๊ลุงนั้นก็ต้องอู้จ๋ากับญาติโยมศรัทธาเฮามาตลอดเนาะ ปี๋นี้ตุ๊ลุงก็มีอายุวัฒนมงคล เตียวหนตางมา มาจอด มาได้ มาเถิง บ่ใจ้มาจอดอะ มาเถิงตี้หลักกิโลตี้ 60 ปี๋นี้อายุวัฒนมงคลครบ 5 รอบ 60 ปี๋ ก็ได้ประชาสัมพันธ์ไปแล้วว่าจะมีก๋านทำบุญสืบโหราจาต๋า สะเดาะเคราะห์เลาะนาม ทำบุญสุนตานหื้อครูบาอุปัชฌาย์อาจ๋ารย์ดังตี้ได้ปฏิบัติมา ปี๋นี้ก็จะจัดขึ้นในวันตี้ 16 17 ธันวาคม 2566 เนาะ เจิญจวนสาธุชนญาติโยม FC ทุกท่าน ร่วมโมทนาสาธุตวยกั๋น ท่านผู้ใดจะร่วมบริจาคปัจจัยต้นเงิน ต้นทอง ต้นเพชร เพื่อสมทบกองทุนนิธิวิสิฐศีลาภรณ์ เจริญปอนเจิญได้เนาะ ต้นเงินต้นละ 999 บาท ต้นทองต้นละ 10,000 บาท ต้นเพชรก็ต้นละ 100,000 บาท หรือจะหื้อฮอมต๋ามเจตนาศรัทธา ในส่วนของสังฆตานถวายพระมหาเถระครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ 100 กว่ารูป ชุดละ 2,500 บาท ชุดสังฆตานโต๊ะเคียงตั๋วละ 1,000 บาท หรือจะร่วมตั้งโฮงตานน้ำดื่ม อาหารคาวหวานใดๆ ก็แจ้งความจำนงได้ตั้งแต่บัดนี้เป๋นต้นไป หรือจะร่วมพิมพ์หนังสือตี้ระลึก ก็ตั้งจิตจะพิมพ์ประมาณ 1,000 เล่ม ตางร้านเปิ้นคิดเล่มละ 150 บาทเนาะ ก็จะเป๋นหนังสือประวัติวัด ประวัติตุ๊ลุง กำไหว้กำสา สาระดีๆ ในหนังสือ เพื่อแจกจ่ายญาติโยมตี้มาร่วมมุทิตาตวย แจ้งทุกท่านได้ร่วมบุญกุศลตวยกั๋นเนาะ ขออนุญาตไปตั๊กไปตายตางบ้านตางจองก่อนเนาะ เดี๋ยวเวลาก็โวยนะ ก็เดี๋ยวก็จะได้ตั๊กได้ตายตางสถานีวิทยุ ต๋อนนี้ตางหน้าจอก็เจริญปอนเนาะ คุณโยม ขอเจริญปอนต้อนรับคุณโยมวิไล นวลศรี โยมวิไล นวลศรี คุณโยมสุจินต์ โยมปี้สุจินต์ กราบไหว้สาเจ้า เจริญปอน เจริญปอนปี้หนานอินโสม เตปิน ปี้หนานอินโสม เจ็ดสี เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนครูบอย เทพประสิทธิ์เนาะ สาธุหลวงป้อ สาธุ ป้าพัก ป้าพัก กราบถวายการต้อนรับหลวงป้อต้านพระครูสถิตเจติยรักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว เจริญปอนต้อนรับ คุณโยมเทิดเกียรติ เกิดนพคุณเนาะ คุณโยมชิดชบา กราบไหว้สาเจ้า เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ เจริญปอน โยมอัญชลี คำกิติ กราบไหว้สาหลวงป้อเนาะ ท่านเจ้าอาวาสวัดจันทร์ วัดจันทร์ ดอยป่าสน อำเภอกัลยาณิวัฒนา สาธุ หลวงป้อได้ติดต๋ามมาตลอด แล้วก็ อะหยัง ทีวีวัดฝายหิน บอกว่าวันนี้คลื่นสีขาวลิงก์ตวยเนาะ เพราะวันนี้วันเสาร์ ปกติเปิ้นจะลิงก์วันพุธ ต้องขอประทานอภัยเนาะ ได้ตั๊กได้ตาย กราบขอบพระคุณตวย ต้าน ผอ. วิทยุสีขาว รับแจ้งจากวันนี้ตาง ผอ. วัดฝายหิน แจ้งว่าวันนี้คลื่นสีขาวลิงก์ตวยเนาะ สาธุ ปกติวันพุธนี่จะเป๋นบรรยาย เพราะว่าตางคลื่นสีขาวเปิ้นถวายเวลาหื้อวันพุธ แต่วันนี้เปิ้นลิงก์ตวยก็ขอขอบพระคุณเนาะ เป๋นหยังฟัง ติดต๋าม ถ้าใค่ฟังติดต่อกั๋นก็ตางเฟซบุ๊กจะฟังได้ตลอดเนาะ พระครูสมุห์วิศวัตรบอก อ๋อ กราบไหว้สาเจ้า แม่หมอมัทนา อำพันธ์ สาธุ โยมแม่ปราณี พยัคฆไคหพล กราบไหว้สาเจ้า สาธุ เจริญปอนเนาะ เจริญปอน ปี้อายุทนา จ้างซอหางดง กราบไหว้สาครับ สาธุ โยมนวลสิริ หินเขียว อ๋อ สถานีวัดจันทร์ วัดจันทร์เปิ้นก็ลิงก์ตวย เปิดสัญญาณตี้ปู๊นตวย สถานีวิทยุวัดจันทร์ อำเภอกัลยาณิวัฒนา เจริญปอนเนาะ ปี้น้องอำเภอกัลยาณิวัฒนา เนี่ย ก๋านสื่อสารมันรวดเร็ว อยู่ไหนก็ฟังได้ ขอบพระคุณตวย กราบขอบพระคุณผู้อำนวยก๋านต้านเจ้าเนาะ ตุ๊เจ้าสุวัฒน์ ศิลสังวโร กราบเมตต๋านะครับเนาะ เจริญปอนโยมปี้วิไล ใจแก้ว โยมตู่ โยมสุรัตน์ เสาคำ โยม อะหยังเนี่ย กราบสาธุเจ้าข้า ถ้าเป๋นภาษาอังกฤษต้องขอประทานเนาะ ตุ๊ลุงบ่กล้าอ่าน กั๋วมันบ่ถูก โยมสนจันทร์ ซอนคำ เจริญปอนโยมป้อเลี้ยง ธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเนาะ อนุโมทนาขอบคุณทุกท่านทุกสายตี้ติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ อ้าว ไปตางบ้านต่อ เหลือเวลาแถมประมาณ 3-4 นาที เผื่อจะมีใครอยากจะอู้ตวยตุ๊ลุง บ่ค่อยฮ้างเวลาไว้เมินละ เพราะมันเสียเวลา บ่มีใครอู้ ฮ้างไว้เมินอู้คนเดียวก็บ่ฮู้จะอู้หยัง ต๋อนนี้เหลือ 3 นาที เปิดโอกาสตางบ้าน เผื่อใผกึ๊ดฮอดกึ๊ดเติงหาใครอู้ อ้าว เข้ามาได้ 0817836540 0817836540 ขอบคุณญาติโยมตี้แจ้งความจำนงเข้ามาตลอดเนาะ วันละรายสองราย บ่เป๋นหยัง ร่วมโมทนาสาธุ ส่วนก๋านเตสน์ก๋านธรรม สุริยคราส ธรรมตลอดพรรษา ขอบพระคุณโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้าภาพ เก๊าเหง้าตลอดพรรษา บริจาคปัจจัยมา 10,000 บาทถ้วน ขออนุโมทนาสาธุตวย เจริญปอน ไหว้สาเจ้าพระครูเจ้า เจริญปอน จากบ้านเจ็ดยอดนะเจ้า ฟังพระครูทุกวันนะเจ้า เจ้า สาธุ เจ้า สาธุ สาธุเจ้า อ้าว เจริญปอน ไหว้สาครับตุ๊ลุง สาธุ โอ้ ปี้น้องจากน่านมาแล้วก็สาธุ อนุโมทนาเน่อ ครับ ได้ยินเสียงของตุ๊ลุง ดีละ สาธุ อนุโมทนา เจริญปอนเน่อป้อหนานเน่อ โอ้ หลุดไปละ สายของป้อหนานประเสริฐ อ้าว เจริญปอนสายต่อไป โอ้ วันนี้ตังคลื่นสีขาว อันเจ้า วันนี้แม่ดาราหนองแปกเน่อ ฟังตึงวันน่ะ บ่มีโอกาสได้ฟัง เพราะว่ามันบ่ติด สาธุ ขอบคุณเน่อ เจ้า ขอทานฮักษารักษาตั๋ว ตั๋วเน่อ สาธุ อนุโมทนา สาธุ อนุโมทนาเน่อ เวลาน้อย อู้กั๋นคนน้อยเนาะ อ้าว วันนี้คลื่นสีขาวปลิงโล หลายเข้ามาโลโล เจริญปอน เจริญปอน โอ้ ดักปิ้ง เอา สองปอนแล้วบ่หือบ่อือ ก็ขออนุญาตไปตางอื่นเนาะ อ้าว ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ วันนี้แป๋ว่าคลื่นสีขาว ปกติมันจะดักปิ้ง วันนี้ป้อหนานประเสริฐจากเมืองน่าน เนี่ย อ๋อ เป๋นว่าเปิ้นลิงก์สัญญาณตางคลื่นสีขาวตวย โอ้ ขอบพระคุณต้านผู้อำนวยการสถานีคลื่นสีขาวเน่อ ทุกคลื่น คลื่นสีขาวเนี่ยเปิ้นไปไก๋ เพราะมีเครือข่ายหลายสถานีเปิ้นลิงก์ ลิงก์ ลิงก์กั๋น อ้าว เจริญปอน แม่สมทรง เจ้า อ้าว ฟังอยู่ตึงวันเน่อ สาธุเจ้า อนุโมทนาเน่อ เจ้า สาธุเจ้า อ้าว สายต่อไป 1 นาทีทองสุดท้าย ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 0817836540 บ่ตันละ เวลาหมดพอดี 7 โมงตรง นำรายการจากไปก่อน โอ้ วันนี้ตึงหน้าจอเฟซบุ๊กไลฟ์ ตึงสถานีหลั่งไหลกั๋นเข้ามา จะเอี้ยกะ เนี่ย ก๋ำลังจอย มีก๋ำลังใจ๋ ญาติโยมศรัทธาฟังกั๋นหลวงหลาย ความสุขกับศรัทธาถึงแม้จะเล็กน้อยก็ดีใจ๋เนาะ ญาติโยมโทรเข้ามาอู้มาจ๋า มาคอมเมนต์ตางหน้าจอก็ดี ตางวิทยุก็ดี เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น วันนี้เวลาหมด หมดเวลาแล้ว กราบขอบพระคุณท่านผู้อำนวยการทุกๆ สถานี ทั้งเครือข่ายคลื่นวิทยุสี